大家好，今晡日來到福氣來了，好好運動个單元哦。𠊎係善善舞韻中心个老師傅怡晨。今晡日𠊎帶了兩位靚靚个老師，共下來摎大家做運動哦。首先係𠊎右手析个秀蘭老師。好，過來係𠊎左手析个鳳珍老師。好，今晡日𠊎介紹兩位老師了後，𠊎等這兜就來開始做運動了。好，這下開始，先摎𠊎等這兜个手拿起來，手，係，就係手，係，這下手愛來送出去，係，過來收轉來，再來到送出去，收轉來，過來再來送出去，收轉來，再來送出去，收轉來。好，這動作有當簡單無？有吼，係啊，做運動無一定愛做當難个動作，做得做簡單个乜做得。好，再來一到，送出去，收轉來，係，送出去，收轉來，再來哦，送出去，收轉來，盡尾到送出去，好，收轉來，好，手放下來，這下呢，𠊎愛來立，𠊎愛來肩膀繞圈圈，好，首先，𠊎這兜个右手析，係，拿起來，立圓圈仔哦，係，拿起來立圓圈仔，好，這下先拿高高，放到後背，放下來，再來一到哦，拿高高，放後背，好，立圓圈仔，再來一到，係，當好，盡後四圈，四，再過來，三、二，係，一，好，當好哦，這下換另外一片哦，好，來了，共樣，拿高高，放後背，立圓圈仔，再來，拿高高，放後背，立圓圈仔，再來，拿高高，放後背，立圓圈仔。好，來了，四到，三到，兩到，一到，有簡單無？有啦，吼，好，這下來兩隻，兩片哦，共下來哦，預備，起，一到，哦，再過來，兩到，愛拿盡高哦，肩膀拿盡高，盡高，盡高，係，三到，再來，四到，係，再來，五，做，當好，當好，再來，六，哦，盡尾兩到，係，七，再來，哦，八，哦，有無？肩膀有沒有動一動啦？有吼，係，好，好，再過來呢，摎若手輕輕仔拿起來，係，放下去，再來哦，拿起來，放下去，係，拿起來，再來，放下去，再來，拿起來，放下去，盡後四到，四，再過來，三，再過來，二，再過來，一，當好，這下摎若手打開來旁邊，係，愛直直哦，好無？愛軟軟哦，係，愛直直，好，係，手這片全部就愛直直哦，係，全部直直，好，兩隻手，好，放下來，輕輕仔放下來，再來，伸出來，拿高來，好，放下來，再來一到，伸出來。係，記得哦，手莫愛彎彎哦。各位，記得哦，放下來个時節，做毋得，哎喲，哎喲，哎係哦，做毋得哦，啊，用力哦，啊，慢慢輕輕仔放下來，係，恁樣正有訓練到𠊎等个肌肉。好，再來哦，輕輕仔上，輕輕仔下，再來，輕輕仔上，輕輕仔下，當好哦，再來，輕輕仔上，輕輕仔下，盡尾一到哦，輕輕仔上，輕輕仔下，好，這下有無？有試著若肩膀有一些燒燒無？有吼，好，這下呢，再過來，摎若手放在這，係，這下𠊎等輕輕仔送上去，放下來，再來一到，送上去，放下來，吼，不要太緊張吼，莫想老師，𠊎手恁樣伸毋出恁樣仔，伸毋出就定定仔，今晡日做得到這就到這，好，天光日又多加一息仔，再加一息仔，好，係啦，好，再過來放下來，定定仔伸上去，欸，再來放下來，再來伸上去，放下來，伸上去，放下來，好，當好啊，輕輕仔放下來，好，手輕輕仔動一下仔，會軟無？應該毋會吧，無恁遽吧，吼。好，動動仔，吼，好，當好，動好仔，這下再過來呢，摎若手拿起來，共樣，這下係恁樣平平，係無？係，這下恁樣摎手心轉到頭前，係，手摎佢恁樣彎入來，打開來，共樣哦，彎入來，打開來，毋愛忒遽哦，定定仔做，定定仔做，係，當好，手長長，再過來收起來。好，再過來長長，做得摸著若耳公無？欸，做得呢，有變著無？有啦吼，再過來長長，再過來收轉來，再來長長，再來收轉來，再來哦，手愛長長哦，收轉來放輕鬆，好，手有時軟無？好，動動啊，好，動動啊，動動啊，好，做得無？好，做得吼。這下呢，再過來呢，手愛來畫圓圈仔，這下肩膀畫圓圈仔，這下換手來畫圓圈仔，手，摎若手拿出來。好，這下先右手好了，好，右手。好，來了，右手畫圓圈仔來了，係，畫圓圈仔，細細圓圈仔，細細圓圈仔，再來，再來，係，當好。你會想，老師，這就恁簡單，哪有麼个同佢做運動？有呢，這同佢訓練若肌肉哦。好，再過來，畫圓圈仔，再來，再來。哦，越畫越大，做得無？越畫越大。哦，當好，盡大，盡大，定定仔，毋使鬥緊。係，當好，當好，當大，當大圓圈仔。好，再過來，再過來，好，又再來，畫變細細仔，細細仔，細細仔，定定仔哦，毋使遽哦。係，當好，當好，好，當好，當好，好，換一隻手。係，來了，共樣，細細開始哦。係，當好。愛記得哦，若手愛用力哦，莫恁樣軟軟哦，恁樣軟軟無麼搭對咩，吼，吼，用力了吼，再過來，再過來，好，較大圈兜仔哦，好，越來越大圈，係，當好，當好。這下人啊，都會打手機啊，搞手機、滑手機，滑到手啊，當多就去看先生啊，吼。啊，會得毋使看先生，就做運動就當好了吼。好，慢慢仔變細，慢慢仔變細，係，當好哦，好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 ，輕輕仔放下來，好，恁樣，做得無？做得哈。再過來哦，兩隻手，拳頭，握拳頭，好，輕輕仔恁樣，力力仔。係，當好，力力仔，力力仔。哦，做得轉一下仔無？好，腰仔轉過去，這片力一下仔。哦，當好哦，定定仔轉轉來。換一片試看呢。係，當好哦，記得哦，若个屎朏莫恁扭上扭下哦，莫扭上扭下哦，啊，直直咯哈，肚屎共樣前面，恁樣，係，腰仔頭个轉，好，再轉轉來。中間，好，再過來一擺，轉過去。記得哦，肚屎愛看前面哦。好，轉轉來，肚屎愛看𠊎前面哦。再過來，轉轉去，轉過去，係，轉轉來，再過來，轉過去，轉過來。好，定定仔放輕鬆，手有軟無？無啦吼。好，該這下呢，𫣆從頭再來複習一到哦。第一隻動作係麼个？還記得無？欸，還記得無？哦，當好，這下𫣆愛來送出去係無？好，手放在這，好，來了，送出去，拿轉來，再來哦，送出去，拿轉來，送出去，拿轉來，再來，送出去。好，盡後，盡後八到，八，再來，七，過來，六，五，過來，四，三，二，一。哦，當好，吂放下來哦，旁邊跈等來，旁邊，哦，做當好，再過來，右手有伸展無？好，當好，當好，盡尾四隻，四，再過來，三，二，一，吂放下來哦，三，往上。哦，係，當好，定定仔，伸直，再過來，伸直，當好，盡尾，四，再過來，三，再過來，二，再過來，一。哦，放下來，哦，鬆忒了係無？好，這下肩膀愛繞圓圈圈囉，右手勢共樣哦，右手勢立圓圈仔哦，係，當好，當好，當好。好，換到左手勢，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 兩隻手好無？兩隻手，兩隻手，有動著無？有哈，這下盡尾四隻哦，Go，四、五、三，再過來，二、一，當好，這下手愛仰仔？摸耳公係無？係啦，摸耳公啦。好，來了。打開來，收起來，打開來，收起來，打開來，收起來，打開來，當好哦，打開來，莫動。好，這下手心朝地板，放下來，伸直來。係，記得哦，手愛用力伸直哦，你有摎𠊎共樣有恁樣用力無？好，盡尾四到，Go，四，再過來，三，再過來，二，再過來，一。當好，這下還有麼个動作？還記得無？立圓圈仔係無？好，來了，圓圈來，立一下圓圈仔哦，細細仔，變慢慢慢慢變大了，慢慢慢慢變大了。當好，當好，當好，換一隻手了，愛定定仔變細係無？好，愛準備換手了，好，換手，共樣，細細仔，細細仔，定定變到當大，當大，當大，係，當好，當好，又定定仔變到當細，當細。假使講若手啊，真个無辦法立到恁大个話吼，你就輕輕仔、細細仔恁樣乜做得。好，盡尾一隻動作係無？好，來了，兩隻手，握圓拳頭，繞圈圈來囉。立圓圈仔哦，係，當好，身體愛轉過去哦。當好，轉轉來，再過來，轉過去，轉轉來，好，放輕鬆。今晡日咧，今晡日𠊎兜个運動有當好搞無？全部就係手哈，無想到手乜做得做得運動，係無？好，𠊎兜下次見囉，拜拜。